แม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 13 เด้อพี่น้องเด้อ เปิดผลมาออกนำกันเนาะ ครับ มันออกพี่น้องนี่ 6906 เอ้ย 36 เนาะพี่น้อง ออก 36 เนาะนี่ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่บ่าวลงเป็นคลิปสั้นให้เนาะพี่น้องเนาะ เพราะว่าบ่มีเวลาเนาะ ส่วน 69 นี่ก็มาเด้อพี่น้องนี่ แต่ว่าอยู่ข้างหน้าเนาะครับเนาะ แล้วก็ 36 ก็มาพี่น้องนี่ ก็ถือว่าปังเนาะพี่น้องเนาะนี่ สำหรับลาวพัฒนาเนาะ งวดวันที่ 13 เนาะครับเนาะนี่ ให้เด่น 3 มา 36 เนาะ แล้วก็ 69 อยู่เมืองลาว แล้วก็ได้ข้างล่างเนาะครับเนาะนี่ 06 เพิ่นว่านี่ เพราะฉะนั้นก็ไปตามกันต่อเนาะพี่น้องเนาะ งวดวันที่ 14 เด้อพี่น้องเด้อ บัดนี้ ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้อง บ่าวก็บ่ค่อยมีเวลามาลงคลิปปานใดเนาะพี่น้อง สำหรับงวดวันที่ 14 เนาะ 14 มีนา 69 เนาะ หวยลาวพัฒนาเนาะครับเนาะนี่ ลาวพัฒนา มื้อนี้ก็ถือว่าปังเนาะพี่น้อง แต่ว่าลงเป็นคลิปสั้นให้ แต่ว่าบ่าวภูมิบ่าวเอากลับไปเบิ่งเอาเด้อพี่น้องในคลิปสั้นเนาะ บ่าวรีบเนาะ ก็เลยบ่ได้ลงคลิปยาวให้ สำหรับงวดนี้เนาะ ให้เด่นเด้อพี่น้อง สำหรับเด่นงวดนี้เนาะ เด่น 8 กับ 9 เนาะครับเนาะ สำหรับลาวพัฒนาเฮา เด่น 8 กับ 9 เด้อครับเด้อนี่ เนาะ นี่ 69 36 เด่น 8 กับ 9 เนาะครับเนาะ บัดนี้ก็มาจับคู่นำกันเลยพี่น้อง ถ้า 8 มาเนาะ ก็สิมี 80 81 82 86 ถ้า 9 มา 90 91 92 96 นี่เด้อพี่น้อง ชุดสามตัวพี่น้อง 084 028 นี่คือชุดสามตัวเนาะครับเนาะ สำหรับเด่น เด่น 8 นะครับเด้อนี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางนะครับเด้อนี่ มักก็ตามเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ สำหรับเด่นเนาะ เด่นเม็ดเดียวพี่น้อง เน้นๆ เม็ดเดียว 9 36 เด่นเม็ดเดียววัดใจไปเลยเนาะพี่น้องเนาะ สำหรับเม็ดเดียววัดใจเด้อพี่น้อง นี่ อันนี้คือวัดใจเนาะ ตัวเดียวเลยพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ